여보, 코골이 소리 시끄러워서 잠을 못 자. 어떻게 좀 해봐. 아내가 이틀 연속 거실로 도망감? 남편은 그제야 심각성 인지하고 코슬립 수면요원에 내원했음. 30대 되고 결혼 후 체중 증가 시작되면서 코골이 볼륨도 점점 커졌다고 함. 본인도 자다 깰 정도로 숨이 막히는 느낌 자주 겪고 예전엔 코막힘 때문에 비염 수술도 받았었음. 당신은 좀 나아졌지만 몇 년 지나니까 또다시 막히고 숨쉬기 불편해지면서 코골이도 심해졌다고 함. 현재 수면다원 검사 진행 중이고 무호흡 의심 소견 있음. 검사 후 양압기 치료 예정임. 코골이로 가족까지 잠 못 자는 상황이라면 그냥 참고 넘기지 말고 정확한 검사 필요. 수면 무호흡은 본인 건강뿐 아니라 가족의 삶의 질도 무너뜨림. 비슷한 고민 있다면 코슬립 수면의원에서 빠르게 수면다원 검사 가능. 치료는 빠를수록 좋음.